ओम शांति। आज बाबा की 13 तारीख की मुरली व्यक्त बाप दादा रिवाइज कोर्स 31 दिसंबर 2004। हेडिंग, इस वर्ष के आरंभ से बेहद की वैराग्य वृत्ति इमर्ज करो। इस वर्ष के आरंभ से बेहद की वैराग्य वृत्ति इमर्ज करो। यही मुक्ति धाम के गेट की चाबी है। यही मुक्ति धाम के गेट की चाबी है। आज नवयुग रचता बाप दादा अपने बच्चों से नव वर्ष मनाने के लिए, परमात्म मिलन मनाने के लिए बच्चों के स्नेह में अपने दूर देश से साकार वतन में मिलन मनाने आए हैं। तो आज के बाबा एसছে নতুন বছর মানাতে परम धाम থেকে বাচ্চাদের स्नेहे। लेकिन बाप दादा आप बच्चों को नव युग और नए वर्ष की दोनों की मुबारक दे रहे हैं। नया वर्ष तो एक दिन मनाने का है, नव युग तो आप संगम पर सदा मनाते रहते, তাই না? নতুন বছর প্রথম দিন হ্যাপি নিউ ইয়ার হয়ে গেল, বেশ হয়ে গেল। বাবা বলছেন নতুন যুগের আগমনের হ্যাপি নিউ ইয়ার। এটা কবে পর্যন্ত পালন করব? পুরো संगम युग, पूरो जीवन यात्रा। आप सभी भी परमात्म प्यार की आकर्षण में खींचते हुए यहाँ पहुँच गए हो। लेकिन सबसे दूर देश से आने वाला कौन? डबल विदेशी। वो तो फिर भी इस साकार देश में है। लेकिन बाप दादा दूर देशी कितना दूर से आए हैं, हिसाब निकाल सकते हैं कितने माइल से आए हैं, তাই না? বাবা বলছেন পরম ধাম কত দূর, সেই সূর্য চন্দ্র গ্রহ নক্ষত্র তারা অন্তরিক্ষ পার করে সে কত দূর থেকে, তাই না? এমনিই তো বলে যে সূর্যের দূরত্ব কত কত কোটি কোটি মাইল, আবার তার থেকেও দূরে, তাই না? তো কত দূর থেকে শিব বাবা বলছেন আমি তোমাদের সঙ্গে দেখা করতে আসি। तो दूरदेशी बाप दादा चारों ओर के बच्चों को दूरदेशी बाप दादा चारों ओर के बच्चों को चाहे सामने डायमंड हॉल में बैठे हैं, चाहे मधुबन में बैठे हैं, चाहे ज्ञान सरोवर में बैठे हैं, गैलरी में बैठे हैं, आप सबके साथ जो दूर बैठे देश विदेश में बाप दादा से मिलन मना रहे हैं, बाप दादा देख रहे हैं, सभी कितने प्यार से दूर से देख भी रहे हैं, सुन भी रहे हैं, তাই না? যখন বাবা মিলন হয় আমরা এখানে প্রজেক্টর লাগাই, বাবাকে ইয়াদ করে দেখে শুনতে থাকি। বাবা বলছেন আমি দেখি সবাইকে, কে কত কিভাবে আমাকে দেখছে শুনছে আমি দেখতে থাকি। তো চারো ওর কে, তো যারা বাবা মিলনের সময় দেখে না, তো ভাবো বাবার কি মনে হবে যে দেখো বাচ্চাটা আমার কথাও শুনতে চায় না, তাই না? এই জন্যে বাবা মিলনের ক্লাস কোনো দিন মিস করা যাবে না। तो चारों ओर के बच्चों को नव युग और नए वर्ष की पदम गुना मुबारक हो, मुबारक हो, मुबारक हो। बच्चों को तो नव युग नैनों के सामने है, बस आज संगम पर हैं, कल अपने नव युग राज्य में अधिकारी बन राज्य करेंगे। बाबा বলছেন আর কিছু বছরের সময়, তারপরে কি হবে? শতযুগ এই মাটিতে চলে আসবে, তাই না? বাচ্চাগুলো এই দেহ রেখে সুন্দর সোনার দেহ ধারণ করে, তাই না? সেখানে দেব দেবী रूप धारण করবে। इतना नज़दीक अनुभव हो रहा है, आज और कल की बात है, तो कल था कल फिर से होना है, তাই না? বাবা বলছেন আমি তো অনেকবার দেখেছি, এই সবেই মনে হচ্ছে যেন গতকালই ছিল শতযুগ। সব বাচ্চাগুলো কি খুশিতে ছিল, তাই না? তারপরে আবার সেই সময় এসছে
আবার সেই দিনকাল ফিরে আসবে। अपने नव युग की गोल्डन युग की गोल्डन ड्रेस सामने दिखाई दे रही है। কি দেখতে পাচ্ছেন? নিজের সোনার ড্রেস দেখতে পাচ্ছেন? পরে দেখেন কেমন লাগে, পরে দেখেন কেমন লাগে। মানাচ্ছে তো? মানাচ্ছে তো? না কিছু কমি বেশি লাগছে? मानाচ্ছে तो कितनी सुंदर है, स्पष्ट दिखाई दे रही है ना। आज साधारण ड्रेस में है और कल नव युग की सुंदर ड्रेस में चमकते हुए दिखाई देंगे। नव वर्ष में तो एक दिन के लिए एक दो को गिफ्ट देते हैं, लेकिन नव युग रचता बाप दादा ने आप सबको गोल्डन वर्ल्ड की सौगात दी है, जो अनेक जन्म चलने वाली है। ताई ना एत बड़ो गिफ्ट পৃথিবীতে কোনো বাবা কোনো বাচ্চাকে দিইনি। বাবা কি গিফট দিচ্ছে? নতুন যুগ, কয়েক জন্ম ধরে সুখ শান্তি সম্পত্তির স্বর্ণযুগ, তাই না? এত বড় গিফট, যেখানে শরীরও সুস্থ থাকবে, মনও খুশি আনন্দে বাচ্চাদের মতো নাচ করতে থাকবে, তাই না? সবাই আনন্দে থাকবে, তাই না? কি সুন্দর গাছপালা প্রকৃতি ফলে ফুলে ভরা থাকবে, তাই না? तो बाबा बोलছেন जो अनेक जन्म चलने वाली है, বিনাশী সৌগাত नहीं है, তাই না? একটা দিয়ে দিলাম, 2-4 দিন বাদ খারাপ হয়ে গেল, ওই রকম গিফট না। ভগবান দেয় তো, তাই না, ভরপুর করে দেয়। अविनाशी सौगात बाप ने आप बच्चों को दे दी है, याद है ना, भूल तो नहीं गए हो ना। দেবে নয়, বাবা বলছে আমি দিয়েই দিয়েছি, তাই না? তোমার কাছে আছে, তুমি অধিকারী, এটা ভুলে যাচ্ছ না তো। सेकंड में आ जा सकते हो, अभी अभी संगम पर अभी अभी अपनी गोल्डन दुनिया में पहुंच जाते हो कि देरी लगती है, তাই না? এমনি তো বাবা বলে পরম ধামে এসো, তারপরে কখনো বলে ফরিস্তা হয়ে বতনে এসো। আজকে বাবা বলছে কোথায় এসো? গোল্ডেন যুগ, স্বর্ণ যুগে এসো। আর কেমন ড্রেস পরে আসো? সোনার ড্রেস পরে আসো। तो अपना राज्य स्मृति में आ जाता है ना। आज के दिन को विदाई का दिन कहा जाता है और 12 बजे के बाद बधाई का दिन कहा जाएगा। तो विदाई के दिन, वर्ष की विदाई के साथ साथ आप सब ने वर्ष के साथ और किसको विदाई दी? चेक किया? सदा के लिए विदाई दी, व थोड़े समय के लिए विदाई दी। बाप दादा ने पहले भी कहा है कि समय की रफ्तार तीव्र गति से जा रही है। तो सारे वर्ष की रिजल्ट में चेक किया कि क्या मेरा पुरुषार्थ की रफ्तार तीव्र रही। तो बाबा बोलছেন বাবা তো চেক করছেই, কিন্তু আমাদের পুরুষার্থ গত বছর কেমন ছিল, তার থেকে এই বছর একটু গতি ফাস্ট হয়েছে। বাবা বলছেন চেক করো। या कब कैसे रही, নাকি আপ ডাউনওয়ালা। যদি গতি ফাস্ট থেকে ফাস্ট হতে থাকে তবে তো শতযুগের পুরুষার্থ। যদি আপ ডাউন চলে তাহলে তো চন্দ্রবংশী পুরুষার্থ হয়ে গেল না। এই জন্যে গতি ফাস্ট থেকে ফাস্টার হতে হবে। दुनिया की हालतों को देखते हुए अब अपने विशेष 2 स्वरूपों को इमर्ज करो। वो 2 स्वरूप हैं, बाबा बोलছেন যা দুনিয়ার हालात চলছে, तो নিজের দুটো স্বরূপকে याद करो। एक सर्वप्रति रहम दिल और कल्याणकारी, और दूसरा हर आत्मा के प्रति सदा दाता के बच्चे मास्टर दाता। तो बाबा बोलছেন एक रहम दिल और दूसरा मास्टर दाता बच्चे। विश्व की आत्माएं बिल्कुल शक्तिहीन, दुखी, अशांत चिल्ला रही हैं। बाप के आगे, आप पूज्य आत्माओं के आगे पुकार रही हैं, कुछ घड़ियों के लिए सुख दे दो, शांति दे दो, তাই না? বাবা বলছেন সারা পৃথিবীতে সমস্ত মানুষের কাছে এখন এত দুঃখ অশান্তি পরিস্থিতি, সবাই ভগবানের কাছে, তাদের তাদের ইষ্ট দেবদেবীর কাছে কাকুত মিনত করছেন, একটু তো দয়া করো,
একটু তো দুঃখ অশান্তি দূর করো। বাবা বলছেন कुछ घड़ियों के लिए সুখ দে দো, শান্তি দে দো, তাই না? মন ঠিক রাখতে পারছি না, কষ্ট পাচ্ছি, একটু শান্তি দাও, বলে সবাই প্রভুকে ডাকছে। बाबा बोलचन खुशी दे दो, हिम्मत दे दो। बाप तो बच्चों के दुख परेशानी को देख नहीं सकते, सुन नहीं सकते। क्या आप सभी पूज्य आत्माओं को रहम नहीं आता? तो बाबा आज के आमादेरके कोन रूपे देखे कथा बोलছেন? पूज्य आत्मा। तो सब इष्ट देव देवी आत्मागुलो। বাবা বলছেন তোমাদেরকে, তোমার ভক্ত আত্মাদের প্রতি রহম আসছে না? ওরা এত ডাকছে, এত প্রার্থনা করছে, मांग रहे हैं दो दो दो, तो दाता के बच्चे कुछ अंचली तो दे दो। তো দাতার বাচ্চাকে কিছু দিতে উচিত, তাই না? কিছু দেওয়া উচিত। তো কারা কারা আজকে অমৃতবেলা মনসা সেবা করেছেন? হাত তুলেন দেখি। দিয়েছেন? তাহলে তো বাবা খুশি, তাই না? দাতা মানে শুধু টাকা পয়সা দিতে থাকবো তা তো নয়। বাবা কি বলেছে? খুশি, শান্তি, আনন্দ, प्रेम দাও। तो बाबा कहते तो क्या आप सभी पूज्य आत्माओं को रहम नहीं आता? मांग रहे हैं दो दो दो, तो दाता के बच्चे कुछ अंचली तो दे दो। तो बाबा সব পূজ্য আত্মাগুলোর প্রতি আবদার করছেন যে নিজের ভক্তগুলোর ডাক তো শোনো, খুশি, শান্তি, आनंद, प्रेम तो दाओ, वाइब्रेशन तो दाओ। बाप भी आप बच्चों को साथी बना के, मास्टर दाता बना के, अपने राइट हैंड बना के यही इशारा देते हैं, इतनी विश्व की आत्माएं सभी को मुक्ति दिलानी है, তাই না? কম আত্মা তো নেই সারা পৃথিবীতে, এত আত্মা। বাবা বলছেন প্রচুর বড় দায়িত্ব, সবাইকে মুক্তি, জীবন মুক্তি তো দিতেই হবে। যে জীবন মুক্তি পাবে পাবে, যে মুক্তি পাবে পাবে, কিন্তু দিতে তো হবেই সবাইকে। मुक्ति धाम में जाना है तो हे दाता के बच्चे अपने श्रेष्ठ संकल्प द्वारा, मनसा शक्ति द्वारा, चाहे वाणी द्वारा, चाहे संबंध संपर्क द्वारा, चाहे शुभ भावना शुभ कामना द्वारा, चाहे वाइब्रेशन वायुमंडल द्वारा, किसी भी युक्ति से मुक्ति दिलाओ, তাই না? বাবা রিকোয়েস্ট করছেন সব পূজ্য দেবকুলের আত্মাগুলোকে, চাহে বাণী দ্বারা, চাহে মনসা দ্বারা, তাই না? সবাইকে মুক্তি দাও, মুক্তির পথ দেখাও। चिल्ला रहे हैं मुक्ति दो। बाप दादा अपने राइट हैंड्स को कहते हैं रहम करो। तो बाबा कादेरके बोलছেন রাইট হ্যান্ড। তো যে বাবার রাইট হ্যান্ড বাচ্চা, সে পাক্কা ফরিস্তা হয়ে মনসা সেবা করবে অমৃতবেলা। আর যদি করছি না, তাহলে ভেবে নাও আমি বাবার রাইট হ্যান্ড বাচ্চা না, বাবার লেফট হ্যান্ড বাচ্চা। তাহলে কোন লিস্টে আছে? बाबा बोलছেন अभी तक हिसाब निकालो, चाहे मेगा प्रोग्राम किया, चाहे कॉन्फ्रेंस की, चाहे भारत में या विदेश में सेंटर्स खोले, लेकिन टोटल विश्व की आत्माओं की संख्या के हिसाब से कितनी % में आत्माओं को मुक्ति का रास्ता बताया। सिर्फ भारत कल्याणकारी हो या विदेश में जो भी 5 खंड हैं, तो जहाँ जहाँ सेवा केंद्र खोले हैं वहाँ के कल्याणकारी हो या विश्व कल्याणकारी हो, विश्व का कल्याण करने के लिए हर एक बच्चे को बाप का हैंड, राइट हैंड बनना है, তাই না? বাবা বলছেন বাচ্চা দ্বারা, বাণী দ্বারা বা কর্মনা দ্বারা, কত কর্মনা দ্বারা যে সেন্টারে আছি সে সেন্টারের সেবা করতে পারব। বাণী দ্বারা একটু দূর দূরান্তে প্রদর্শনী, লিফলেট বিলি করলাম, একটু বেশি সেবা করতে পারব। আর মনসা দ্বারা বাবা বলছেন দেশ বিদেশে
কত সেবা কেন্দ্র আছে, তাই না? দেশ বিদেশ সবাইয়ের উপরে দাঁড়িয়ে সেখানে মনসা সেবা করে, তবে হবে বিশ্ব কল্যাণকারী, তাই না? তো যে মনসা সেবা করে না, সে বিশ্ব কল্যাণকারী আত্মা বা বিশ্বের রাজ পরিবারের অধিকারী আত্মা, বাবা তাকে কি করে বানাবে? তুমি বিশ্বের রাজ্যের সেবা করেছো তবে তো বানাবে। তো যদি বিশ্ব রাজ্যের রাজ পরিবারের অধিকারী হতে চাই, তো ফরিস্তা হয়ে মনসা সেবা করতে হবে, সারা পৃথিবীর উপরে দাঁড়িয়ে ফরিস্তা হয়ে মনসা সেবা করতে হবে, তাই না? তো বাবা বলছেন, তো এই রকম বাচ্চাকে বাবা কি নাম দিয়েছেন আজকে? রাইট হ্যান্ড। তো আমরা রাইট হ্যান্ড আছি। তো किसी को भी कुछ दिया जाता है तो किससे दिया जाता है? हाथों से दिया जाता है ना। तो बाप दादा के आप हैंड्स होना, हाथ होना, तो बाप दादा राइट हैंड्स से पूछते हैं कितनी परसेंट का कल्याण किया है, कितनी परसेंट का किया है, सुनाओ, हिसाब निकालो। देखो बाबा एरो हिसाब चाहिए, কত টাইম, কত সময় বিশ্বের গ্লোব উপরে দাঁড়িয়ে মনসা সেবা করেছি। দেখবে সুরজ ভাই অনেকবার বলেন, বিশ্ব গ্লোব উপরে দাঁড়িয়ে মনসা সেবা করলে প্রারব্ধ কই গুণা बढ़ जाता है, অনেকবার সুরজ ভাই বলে, তাই না? এমনি বসে নিজের জন্যে যোগ করলাম, নিজের বিকর্ম বিনাশ করলাম। কিন্তু যদি বিশ্ব গ্লোব উপরে ফরিস্তা হয়ে দাঁড়িয়ে বা বীজরূপ স্থিতিতে কল্পবৃক্ষের সেবা করলাম, তো বাবা বলছেন প্রারব্ধ কর্মফল পুণ্যবল কত কত গুণা জমা করে নিলাম। তো বাবা বলছেন আমি এরও হিসাব নেব যে কত সময়ে করেছো। তো আমাদের রেজাল্ট কি থাকবে? কত সময়ে করেছি। बाबा बोलছেন, तो बाप दादा राइट हैंड्स से पूछते हैं कितनी परसेंट का कल्याण किया है, कितनी परसेंट का किया है। तो কত পার্সেন্ট কল্যাণ করেছেন, পার্সেন্টেজ জিজ্ঞেস করবে বাবা। सुनाओ, हिसाब निकालो। पांडव हिसाब करने में होशियार है ना, इसीलिए बाप दादा कहते हैं अब स्वपुरुषार्थ और सेवा के भिन्न भिन्न विधियों द्वारा पुरुषार्थ तीव्र करो, তাই না? বাবা বলছেন যেরকম স্বপুরুষার্থ তীব্র করো, সেরকম সেবার জমা খাতা প্রারব্ধও তীব্র করো, তাও বাড়াও। মনসা সেবা করা, ফরিস্তা হয়ে সেবা করা, সে প্রারব্ধও বাড়াও। बाबा बोलছেন स्व की स्थिति में भी 4 बातें विशेष चेक करो, इसको कहेंगे तीव्र पुरुषार्थ। বাচ্চাদের মনে হয়তো প্রশ্ন আসছে, বাবা তো বলছে তীব্র পুরুষার্থ, তীব্র পুরুষার্থ, তীব্র পুরুষার্থ কি তীব্র পুরুষার্থ? তীব্র পুরুষার্থ বুঝবো তবে তো করব, তাই না? তো বাবা বলছেন तो तीव्र पुरुषार्थ स्व की स्थिति में भी 4 बातें विशेष चेक करो, इसको कहेंगे तीव्र पुरुषार्थ। बाबा बोलছেন নিজের স্থিতিতে 4টে জিনিস চেক করো, তাকে বলা হবে তীব্র পুরুষাर्थी। एक बात, पहले यह चेक करो कि निमित्त भाव है। तो तीव्र पुरुषार्थी কেমন হবে? প্রথম কোয়ালিটি নিমিত্ত। বাবা আমাকে দিয়ে সেবা করিয়ে নেয়, আমি নিমিত্ত মাত্র, निमित्त भाव। कोई भी रॉयल रूप का मैंपन तो नहीं है। बाबा बोलছেন এইটুকু অহংকার তো নেই, আমি করি আমি করি, আমি এত সেবা করি, আমি এত কাজ করি। বাবা বলছেন এই আমি করি করি, এ হলো রয়্যাল রূপের মেপন। मेरा पन तो नहीं है, আমার সেবা, আমার কাজ, আমার অমুক, আমার তমুক, অমুক কেন করলো, অমুক কেন বললো, তাই না? তো সেবার মধ্যে আমার ভাব তো নেই। साधारण लोगों का मैं और मेरा भी साधारण है, मोटा है, लेकिन ब्राह्मण जीवन का मेरा और मैंपन
सूक्ष्म और रॉयल है। লৌকিকে আমি আর আমার এগুলো মোটা মোটা রূপ বুঝতে পারি, কিন্তু অলৌকিকে সেবা স্থানে বা জ্ঞানযোগ পুরুষার্থে বা ধারণাতে আমি আর আমার সূক্ষ্ম রূপে আক্রমণ করে, তাই না? যেই রকম ফলে ওই রকম যদি রঙের পোকা হয় তাহলে খুব মুশকিল চেনা, তাই না? তো মায়া এখানে রূপ বদল করে নেয়, পোকাগুলো যেরকম রূপ বদল করে নেয় সেরকম মায়াও রূপ বদল করে নেয়। তো বাবা বলছেন উসকি ভাষা মালুম है क्या है। তো সূক্ষ্ম মায়া ধরেছে এর ভাষা কেমন হবে। यह तो होता ही है, यह तो चलता ही है, यह तो होना ही है, चल रहे हैं, देख रहे हैं, তাই না? সে কেমন বলবে, আরে শুধু আমার মধ্যে আছে নাকি, ওই তো ওর মধ্যেও আছে, ওর মধ্যেও আছে, ওর মধ্যেও আছে, ওদেরকে বলা হচ্ছে না কেন, আমাকে বলা হবে কেন? এইগুলো হচ্ছে রয়্যাল মেপন, মেরাপন, রয়্যাল অহংকার, রয়্যাল সূক্ষ্ম মায়া। তো সূক্ষ্ম মায়াকে চেনো। तो एक निमित्त भाव हर बात में निमित्त है। तो कि चाहिए, आमी निमित्त मात्र, चाहे सेवा में, चाहे स्थिति में, चाहे संबंध संपर्क में चेहरा और चलन निमित्त भाव का हो, তাই না? কোথায় কোথায় নিমিত্ত ভাব? সেবাতে, স্থিতিতে, সম্বন্ধ সম্পর্কে, রিলেশনশিপগুলোতে, আর চেহারা আর চালচলনে निमित्त भाव। और उसकी दूसरी विशेषता होगी निर्माण भावना, सेकंड क्वालिटी। प्रथम क्वालिटी निमित्त भाव, सेकंड क्वालिटी निर्माण माने विनम्रता। निमित्त और निर्माण भाव से निर्माण करना, कंस्ट्रक्शन। যেখানে নিমিত্ত ভাব আছে, যেখানে বিনম্রতা আছে, সেখানে নতুন সৃষ্টি আছে। আর যেখানে নিমিত্ত ভাব নেই, যেখানে বিনম্রতা নেই, সেখানে ডিস্ট্রাকশন আছে, डिससर्विस। तो 3 बातें सुनी, निमित्त, निर्माण और निर्माण माने से कंस्ट्रक्शनेर काज, नतून तैरी करार काज, 3टे शब्द। और चौथी बात है निर्वाण, और 4 नंबर शब्द निर्वाण। जब चाहे निर्वाण धाम में पहुँच जाओ। तो निर्वाण माने वाणी थेके परे अवस्था, निर्वाण धाम होच्छे शांति धाम, परम धाम। तो बाबा बोलছেন चौथा नम्बर शब्द होच्छे निर्वाण। যখন সময় পাবে কোথায় চলে যাও? পরম ধামে, নির্বাণ ধামে। আর আত্মিক স্থিতিতে, পাওয়ারফুল বীজ রূপ স্থিতিতে মনসা সেবা করো, পুরো কল্প বৃক্ষকে ভাইব্রেশন দাও। तो बाबा बोलছেন निर्वाण स्थिति में स्थित हो जाए, क्योंकि स्वयं निर्वाण स्थिति में होंगे तब दूसरों को निर्वाण धाम में पहुंचा सकेंगे। तो केनो परम धामेर अनुभूति आमार मध्य पावरफुल थाकते चाই। আমি যদি পরম ধামে সেকেন্ডে মনকে নিয়ে যেতে পারি, তো লাস্টের সময়ে যখন মুক্তি দেব ভক্ত আত্মাগুলোকে, যখন সেকেন্ডে তাদেরকে পরম ধামে আমি ফিল করব, তো সেই আত্মা আমার শক্তিতে সেখানে পৌঁছে যাবে, তার মুক্তি হয়ে যাবে, তাই না? যেরকম যোগের ভাইব্রেশন সামনে যদি ভালো থাকে, কেউ সামনে দাদিরা বসে আছে, দৃষ্টি দিচ্ছে ভালো পাওয়ারফুল স্থিতিতে, তো সামনে যারা বসে আছে তাদেরও যোগ পাওয়ারফুল হয়ে যায়, তাই না? তো সেই রকম এগুলো সব প্র্যাকটিস কিসের জন্য? লাস্টের সময়ে ভক্ত আত্মাকে আমরা ইমার্জ করব যে ও পরম ধাম পৌঁছে গেছে বাবার কাছে, আর ও সত্যিকারে এত শক্তি পাবে আমার দৃষ্টির দ্বারা
যে সে পরমধাম পৌঁছেই যাবে। সে শরীর যে কাটা ছিঁড়া অবস্থায়, আধ পোড়া অবস্থায়, যন্ত্রণায় জ্বলছিল, সে সেখান থেকে মুক্তি পেয়ে সেখানে পৌঁছে গেছে, তাই না? এই জন্যে বাবা বলছেন চৌথা শব্দ হচ্ছে নির্বাণ। যতটা আমি পরমধামের স্থিতিতে থাকবো, নির্বাণ স্থিতিতে থাকবো, অত আমি তাদের মুক্তি দেবার সক্ষম হব। तो निर्वाण स्थिति में स्थित हो जाएं, क्योंकि स्वयं निर्वाण स्थिति में होंगे तब दूसरों को निर्वाण धाम में पहुंचा सकेंगे। अभी सभी मुक्ति चाहते हैं, छुड़ाओ छुड़ाओ चिल्ला रहे हैं। तो यह चार बातें अच्छी परसेंट में प्रैक्टिकल जीवन में होना अर्थात तीव्र पुरुषार्थ। तो बुझलाम तीव्र पुरुषार्थ काके बोला होबे, तार क्वालिटी की होबे? निमित्त भाव धारण करा, विनम्र भाव धारण करा, सबाइके रिस्पेक्ट देवा, और निर्माण माने सब समय नतून सेवा करार आग्रही, नतून ज्ञानयोग पुरुषार्थ करार आग्रही, नतून प्रैक्टिकल करार आग्रही। और चौथा निर्वाण माने परम धामेर पावरफुल अनुभूतिर स्थिति। এই চারটে क्वालिटी থাকলে बाबा बुझबे ये तीव्र पुरुषार्थी आछे। तो यह चार बातें परसेंट में प्रैक्टिकल जीवन में होना अर्थात तीव्र पुरुषार्थी। तब बाप दादा कहेंगे वाह वाह बच्चे वाह, आप भी कहेंगे वाह बाबा वाह वाह ड्रामा वाह वाह, তাই না? তাহলে সব বাবা কি বলবে? এই চারটে কোয়ালিটি যদি বাবা দেখে নেয় বাচ্চাদের মধ্যে, বাবা সে বাচ্চাকে দেখে বাবার হৃদয় থেকে বেরোবে বাহ বাচ্চে বাহ, আর বাচ্চারও মন থেকে বেরোবে বাহ বাবা বাহ বাহ ড্রামা বাহ। তো পুরুষার্থ বাহ, তাই না? এই চারটে যদি ধারণ করি, নিমিত্ত, নির্মাণ, নির্মাণ, নির্বাণ, এই চারটে যদি ধারণ করি, তো বাবা বলছেন তাহলে পুরুষার্থ কি হয়ে যাবে? বাহ বাহ, মানে রোজ নতুন অনুভূতিতে ভরে যাব। लेकिन पता है अभी क्या करते हो? बाबा बोलছেন এখন কি করো জানো? पता है कभी वाह कहते हो, कभी वाई क्यों कहते हो? बाबा बोलছেন এখন কি করছো? কখনো তো বাহ বাহ আছো, আর কখন এটা কেন, এটা এরকম কেন, এটা এরকম বললো কেন, এটা এরকম করলো কেন, এটা হবে কেন, হোয়াই। तो बाबा बोलছেন बाह के बजाय হোয়াই और হোয়াই हो जाता है हाय। আর যখন কেন কেনর উত্তর পাই না তখন হয়ে যায় মন খারাপ, আমার সঙ্গে অন্যায় হয়, তাই না? বাবা বলছেন যেই এটা অনুভব করব তখন মনে কি আসবে? হায় হায়, এত অন্যায় হয়েছে আমার উপর, কি কষ্টে আছি, কি দুঃখে আছি, তাই না? তো হায় হায় দুঃখ কষ্টের বীজ হলো হোয়াই হোয়াই, কেন? তো বাবা বলছেন তো কি করব? হোয়াই হোয়াই করব না, बाह ड्रामा बाह। तो वाई नहीं बाह, आपको भी क्या अच्छा लगता है? बाह अच्छा लगता है या वाई? क्या अच्छा लगता है? बाह कभी वाई नहीं करते हो, गलती से आ जाता है। डबल फॉरेनर्स वाई वाई कहते हैं, कभी कभी कह देते हो। बाबा बोलছেন চেক করো সারা দিনে ওয়াই ওয়াই আসে, কেন কেন আসে, নাকি যা হয়েছে খুব ভালো হয়েছে বাহ ড্রামা, তাই না? কল্যাণ আছে এটার পিছনে, এরকম চিন্তা ভাবনা, নাকি অন্যায় হচ্ছে আমার সঙ্গে, এরকম চিন্তা ভাবনা। তো বাবা বলছেন
तो कभी कभी कह देते हो। जो डबल फॉरेनर्स कभी भी वाई नहीं कहते वो हाथ उठाओ। देखो বাবা কাদেরকে হাত তুলতে বলছেন? যারা কখনো কেন কেন করে না, সব সময় বাহা ড্রামা বাহা করে। দেখি তো এখানে কতজন আছে, হাত তুলেন দেখি। হ্যাঁ, এই দেখো সব কম, মাতাজিদের তো একেবারেই নেই। কেন? तो बहुत थोड़े हैं। अच्छा, भारतवासी जो बाह बाह के बजाय क्यों क्या कहते हैं वो हाथ उठाओ। तो जे वाई वाई करे ওরা হাত উঠাও। এটাতেও নেই, এটাতেও নেই, এটাতে লজ্জার চোটে কেউ আর বলছে না, তাই তো। तो क्यों तो क्यों क्या कहते हो? किसने छुट्टी दी है आपको? বাবা বোকা দিচ্ছে। আমার ড্রামার উপরে প্রশ্ন তোলার জন্য কে ছুটি দিয়েছে তোমাকে? ড্রামা অ্যাকুরেট, ড্রামা কল্যাণকারী, ড্রামাতে কোনো ভুল নেই, তার উপরে প্রশ্ন তোলার জন্যে কে ছুটি দিয়েছে তোমাকে? মনে থাকবে তো এটা? तो बाबा बोलছেন किसने छुट्टी दी है आपको? संस्कारों ने। बाबा बोलছেন বাজে সংস্কার আছে সব কিছুতে, क्यों क्या খোঁজার, সব কিছুতে কেন কেন করার বাজে সংস্কার আছে। बाबा बोलছেন पुराने संस्कारों ने आपको वाई की छुट्टी दी है। और बाप कहते हैं वाह वाह। তো যদি ওয়াই ওয়াই আসে তো এটা পুরনো রাবণের সংস্কার, আসুরি সংস্কার। আর যে বাহ বাহ করে তার উপরে বাবা ফিদা হয়ে যায়। সব ভালো হচ্ছে, সব একুরেট হচ্ছে। হয়তো আজকে আমার মনে হচ্ছে যে আমার সঙ্গে অন্যায় হচ্ছে, আমার সঙ্গে অকল্যাণ হচ্ছে, আমার ক্ষতি হচ্ছে। এই ক্ষতি, এই অকল্যাণের পিছনে সর্বশ্রেষ্ঠ কল্যাণ লুকিয়ে আছে। সেটা আজকে বুঝবো না, হয়তো বছরখানিক বাদে বুঝবো, কিন্তু বুঝবো তো বটেই। আর তখন আফসোস হবে যে ফালতু ব্যর্থ কথা ভাবতাম, কত বড় কল্যাণ লুকিয়েছিল, আমি তো ছোট বুদ্ধি, আমি বুঝতে পারিনি তখন, তাই না? তো বাবা বলছেন তো বাহ বাহ কহো, ওয়াই ওয়াই নেহি কহো। আর আজকে তো বাবা ক্লিয়ার করে দিল ড্রামার উপরে প্রশ্ন তোলার ছুটি তোমাকে কে দিয়েছে, ওয়াই ওয়াই করার ছুটি তোমাকে কে দিয়েছে? তোমার পুরনো আসুরি সংস্কার। বাবা তো তোমাকে বাহ বাহ করতে শিখিয়েছে, তাই না? तो अभी नए वर्ष में क्या करेंगे? बाह बाह करेंगे या कभी कभी वाई करने की छुट्टी दे दें? বাবা বলছে এখনো কেন কেন করবে, ছুটি চাই না বাহ বাহ করব, বাহ ড্রামা বা যা হচ্ছে ভালো হচ্ছে, কোনো ব্যাপার না, তাই তো। तो बाबा बोलছেন वाई अच्छा नहीं है, जैसे वाई पेट में गैस हो जाती है ना तो खराब हो जाती है, तो वाई बाई है, यह नहीं करो। बाबा बोलছেন এটা গ্যাস আছে, মাথা খারাপ করে দেবে। तो कितना अच्छा लगता है। हाँ बोलो बाह बाह बाह, बोलो बाह ड्रामा बाह। अच्छा, तो दूर देश में सुन रहे हैं, देख रहे हैं, भारत में भी विदेश में भी उन बच्चों से भी पूछते हैं वाह वाह करते हो या वाई वाई करते हो? ডবল বিদেশি বাবা তাদেরকেও জিজ্ঞেস করছেন বাহ বাহ করতে हो या वाई वाई करते हो? अभी विदाई का दिन है ना, आज वर्ष के विदाई का लास्ट डे है, तो सभी संकल्प करो वाई नहीं करेंगे। बाबा के प्रतिज्ञा दो, वाई नहीं करेंगे। দিলাম দিলাম, যা পরিস্থিতি আসুক, মাথা থেকে ছাদ উড়ে চলে গেল, বাবা বাঁচাতে পারলেন না, কি করলে বাবা, ছাদটা উড়ে চলে গেল, থাকবো কোথায়? হ্যাঁ, তাতেও বাহ ড্রামা বাহ আসবে। পাক্কা?
পাক্কা? আসবে তো? সোচেঙ্গে ভি নেহি। কি প্রতিজ্ঞা দেব? বলা তো মুখ থেকে বের করা তো দূরের কথা, মনেও ভাববো না যে বাবা কি হলো, বাবা কি করলে, এরকম আমার সঙ্গে কেন হলো, ভাববই না। বলা তো মুখ থেকে দূরের কথা। বাবা তো বলেই দিল আজকে, আমি ছুটি দিয়েছি তোমাকে ওয়াই ওয়াই করা। যদি করছো তো এটা আসুরি সংস্কার। বাবা তো তোমাকে বাহ বাহ করতে শিখিয়েছে। তো বাবা বলছেন সোচেঙ্গে ভি নেহি, क्वेश्चन मार्क नहीं, आश्चर्य की मात्रा नहीं, बिंदी। बाबा बोलছেন क्वेश्चन मार्क কেন কেন তো ছাড়ো, আশ্চর্য মাত্রাও এলাও নেই। বাবা এরকমও হয়? হ্যাঁ, এরকমও হয়? অনেক সময় অনেকেরা বলে না, বাবা তোমার বাড়িতে এরকমও হয়, বাবা বাচ্চাগুলো এরকমও হয়, বাবা ড্রামাতে এরকমও হয়। বাবা বলছেন আশ্চর্য মাত্রাও নেই, নো এলাও। শুধু কি লাগাও? যা হয়ে গেছে, ফুল স্টপ। কোনো সংকল্প নেই। রাখতে পারবো তো বাবার সংকল্প? রাখতে পারবো তো? কথা দিয়েছি না বাবাকে। तो क्वेश्चन मार्क लिखो कितना टेढ़ा है और बिंदी कितना सहज है, তাই না? বাবা বলছেন বিন্দি লাগাতে তো অল্প সময় লাগে, আর কোশ্চেন মার্ক ভাবতে সময় লাগে না? কেন হলো, কি করলো, কেমন করলো, ভাবতে কত সময় চলে যায়। আর বিন্দু লাগাতে ঠিক আছে, বাবা ছুটি দিইনি, কেন কেন করা যাবে না, যা হয়েছে ভালো হয়েছে, ফুল স্টপ, বিন্দু, ব্যাস। তাই না? বাবার ছুটিই নেই, আমি করতেই পারি না, এটা বাবার শ্রীমতের বিরুদ্ধে, তাই না? बस नैनों में बाप बिंदु को समा दो, जैसे नैनों में देखने की बिंदी समाई हुई है ना। তো বাবা বলছেন সব হজম করে না। গণেশ বাবার প্রিয় বাচ্চা না? দেখেছেন তো ভুঁড়িটা কত বড়? সব হজম। মুখ দেখেছেন? গণেশের মুখ হচ্ছে খাবার মুখ, বলার মুখ নেই ওর কাছে, তাই না? আর মাথাটাও ছোট্ট, তাই না? ভাবার মুখ নেই, ভাবার মনও নেই, পুরো সমর্পিত, তাই না? চোখগুলো ছোট্ট ছোট্ট চোখ হাতির। আমার কাউকে দেখতেও হবে না, শুধু আমি লক্ষ্যকে দেখবো, দূরেরটা। আর কান তো বন্ধ করা যাবে কুলোর মতন, যেরকম আমাদের কান কোশ্চেন মার্ক, শুনলেই কোশ্চেন, কিন্তু ওর কান বন্ধ। তো বুঝতে পারলাম কে বাবার প্রিয় বাচ্চা হবে? যার ভুঁড়িতে সব হজম, যার বলার মুখই নেই কেন কেন করার, আর যার ভাবার জন্যেও মাথা নেই, সমর্পণ একদম, শুধু তৃতীয় নেত্র খোলা, যা দেখবো আত্মা, আত্মা সব যা করছে ভালো করছে, ড্রামা ওকে, আর কানও বন্ধ, শুনবো না, তাই না? तो बाबा बोलছেন ऐसे ही सदा नैनों में बिंदु बाप को संभालो, सामने आता है या फिट नहीं होती है, नीचे ऊपर हो जाती है। তো ড্রামাতে উল্টো পাল্টা দৃশ্য চলছে, তার মধ্যেও আমি কি দেখব? বাবা। বাবা বলেছে, নো প্রশ্ন, কোনো কোশ্চেন মার্ক নেই, কোনো আশ্চর্য মাত্রা নেই, बिंदु। बाबा बिंदु, आत्मा बिंदु, ड्रामा बिंदु। तो नीचे ऊपर हो जाती है तो क्या करेंगे? विदाई किसको देंगे? वाई को। कभी भी आश्चर्य की निशानी भी नहीं आवे, यह कैसे? यह भी होता है क्या? होना तो नहीं चाहिए, क्यों होता है? অনেকেরা এসে প্রশ্ন করে না, দিদি বাবার বাড়িতেও এরকম হওয়া উচিত, বাবার বাচ্চারা এরকম হওয়া উচিত। তো কি উত্তর দেব? দুনিয়াতে তো অনেক কিছু হওয়া উচিত, হয় কি? নিজেদের জীবনেও অনেক কিছু হওয়া উচিত, হয় কি? সঙ্গম যুগ, কলি যুগ, অনেক কিছুই হওয়া উচিত, কিন্তু যেটা হচ্ছে সেটা হজম করতে হবে।
হওয়া উচিত করতে থাকলে আমি পুরুষার্থে পিছিয়ে পড়ব, এ প্রশ্নের উত্তর কেউ দেবে না, তাই না? এই জন্যে কি হওয়া উচিত না উচিত সে বিবেচনা ছেড়ে, বাবা তো আজকে বলেই দিল, আমি তো ছুটিই দিইনি তোমাকে বিবেচনা করতে। তুমি কি জানো যার সঙ্গে তুমি বলছো এরকম কি হওয়া উচিত, তার পিছলা এপিসোড কি ছিল? তুমি কি জানো সেটা? যার উপরে তুমি প্রশ্ন তুলছো তার আগের এপিসোড তো আমার জানাই নেই। আজকেরটা দেখে বলছি হওয়া উচিত, আগেরগুলো দেখো একদম চুপ হয়ে যাব, বলবো একদম পারফেক্ট হচ্ছে, এটাই হওয়া উচিত, তাই না? ওই জন্যে কি হওয়া উচিত সেটাতে ডিস্টার্ব হওয়া দরকার নেই, যা হচ্ছে সেটাতে বিন্দু লাগাও, সেটা হজম করো। কলিযুগ সঙ্গম যুগ পারফেকশনের যুগই নয়, সঙ্গম যুগও পারফেক্ট হবার পুরুষার্থের যুগ। যে পারফেক্ট হয়ে গেল সে আর এখানে পাই থাকবে না, সে তো চলেই যাবে। তো যেটা আছেই ডিফেক্টের যুগ, তো যদি ডিফেক্টই খুঁজতে থাকি তাহলে সারা জীবন ডিফেক্টই খুঁজতে থেকে যাব, আমার নিজেকে পারফেক্ট করার সময়ে পাবই না, তাই না? তো क्वेश्चन मार्क भी नहीं, आश्चर्य मात्रा भी नहीं, बस बाप और मैं। কাকে শুনতে হবে? বাবাকে শুনতে হবে। কার সঙ্গে থাকতে হবে? কম্বাইন্ড স্বরূপ বাবার সঙ্গে। আর তৃতীয় কারোর জায়গাই নেই, না দেখার আছে, না তৃতীয় কারোর শোনার আছে, না তৃতীয় কারোর সঙ্গ চাই। तो बाबा बोलचन बस बाप और मैं। कई बच्चे कहते हैं यह तो चलता ही है ना, बाप दादा को बहुत रमणीक बातें रूह रिहान में कहते हैं, सामने तो कह नहीं सकते हैं ना, तो रूह रिहान में सब कुछ कह देते हैं। अच्छा कुछ भी चलता है, लेकिन आपको चलना नहीं है, आपको उड़ना है, तो चलने की बातें क्यों देखते हो, उड़ो और उड़ाओ, তাই না? বাবার বাচ্চা বলছে যে বাবা এইটুকু উলট পালট করলে তো চলবে বলো, এইটুকু তো চলে যাবে, বিশাল বড় পাপ তো করছি না, এইটুকু তো চলবে বটে। তো বাবা বলছেন এখনো চলবে, এখন चलने वाली बात को नीचे छोड़ो और आप क्या करो, उड़ो, ऊपर से उड़ो, তাই না? उड़ो और उड़ाओ, शुभ भावना शुभ कामना ऐसी शक्तिशाली है जो बीच में सिर्फ वही नहीं आवे सिवाय शुभ भावना शुभ कामना के। तो वही वही करो ना, কেন কেন করো না, কেন হলো বলো না, কেন করলো বলো না, কি বলো? শুধু শুভ ভাবনা শুভ কামনা। যাক, বাবা সদ্বুদ্ধি হোক, বাবা সুমতি হোক, বাবা এরাও যেন শিখে যায়, তাই না? এরাও যেন বুঝে যায় সদা শুভ ভাবনা, তাই না? এরাও যেন শুধরে যায় সদা शुभ भावना। तो बाबा बोलছেন तो इतनी पावरफुल है जो किसी अशुभ भावना वाले को भी शुभ भावना में बदल सकते हो। অশুভ দেখা, অশুভর উপরে কমেন্টস করা খুব সহজ, কিন্তু অশুভ দেখে শুনে তাদের প্রতি শুভ ভাবনা করা, এ হচ্ছে ইষ্ট দেব দেবীর কাজ। সব বাচ্চা এটা পারবে না। যে ভবিষ্যতের পূজনীয় ইষ্ট দেব দেবী আত্মা, সাক্ষাৎকার মূরত আত্মা হবে, তারা এটা পারবে যে অশুভের মধ্যেও শুভ ভাবনা দেওয়া। तो सेकंड नंबर, अगर बदल नहीं सकते हो तो भी आपकी शुभ भावना शुभ कामना अविनाशी है, कभी कभी वाली नहीं, अविनाशी है, तो आपके ऊपर अशुभ भावना का प्रभाव नहीं पड़ सकता, তাই না? বাবা বলছেন হতে পারে আমার শুভ ভাবনাতে অত পাওয়ার নেই যে আমি সামনেওয়ালার অশুভকে শেষ করে দিতে পারি, কিন্তু বাবা বলছেন
কিন্তু এটা তো তোমার প্রাপ্তি আছে যে অশুভের যতই অশুভ শক্তি হোক, যদি তুমি শুভ ভাবনা এত এইটুকুও আছে, তাহলে তুমি তো সেফ। তোমার তো ব্যর্থ সংকল্প চলবে না, তুমি তো তোমার পুরুষার্থে এগিয়ে যেতে পারবে। আর যদি অশুভ দেখে শুনে তুমি প্রভাবিত হয়ে যাও অশুভ শক্তির দ্বারা, তাহলে তুমিই তো ডিস্টার্ব হয়ে যাবে, তোমারই তো পুরুষার্থ খণ্ডিত হয়ে গেল, তুমিই তো আগে বাড়াতে আটকে গেলে আর গলির দিকে তাকিয়ে আছো। কবে বেরোবো এখান থেকে? হোশই নেই যে বেরোবো, গলির দিকেই তাকিয়ে দাঁড়িয়ে আছি, রাস্তা মেন রোড চলে যাচ্ছে অন্যদিকে, আমার লক্ষ্য অন্যদিকে, আর গলির দিকে তাকিয়ে বসে আছি। কতক্ষণে হোশ আসবে? যতক্ষণে শুভ সংকল্প চলবে। যতক্ষণে শুভ সংকল্প চলছে না, আটকে আছি ওখানে, এগোচ্ছিই না, সেখান থেকে বেরোচ্ছিই না, সংকল্প চলছে চলছে, তাই না? तो क्वेश्चन में चले जाते हो, यह क्यों हो रहा है, यह कब तक चलेगा, कैसे चलेगा, इससे शुभ भावना की शक्ति कम हो जाती है। বাবা বলছেন যখন কোনো সাইট সিনের দিকে তাকিয়ে মনে আসে কেন হলো, এরকমও হয় নাকি, বাবা বলছেন তোমার শুভ শক্তি লিক হয়ে যায়, কম হয়ে যায়। এই জন্যে আজকে বাবার কাছে সংকল্প করব, সারা দুনিয়াতে অশুভই তো দেখব সামনে, আর অশুভই তো শুনতে পাবো। যত দিনকাল যাচ্ছে লোকে মর্যাদা ভুলে যাচ্ছে, স্থানকাল পাত্র ভুলে যাচ্ছে, কোথায় কি বলতে হবে, কোথায় কীরকম ম্যানার্স চলে, কিভাবে সভ্যতা রাখতে হয়, মানুষ ভুলে যাচ্ছে দিন প্রতিদিন। এইগুলোই দেখতে হবে সামনে গিয়ে আরও বেশি। তো আমার যদি অশুভটার দ্বারা প্রভাবিত হবার থাকে, তাহলে আমি আর কোথায় পুরুষার্থে আগে পারবো? এই জন্যে হাজার অসভ্যতামি, হাজার সব উল্টোপাল্টা দেখেও, অশুভ দেখেও আমি যদি শুভ থাকতে পারি, তো বাবা বলছেন তুমি পুরুষার্থে অনেক এগিয়ে যেতে পারবে, তাই না? ওকে শুভ ভাবনা দিয়ে এগোলাম, এবার ওর ভালো হোক না হোক, আমার তো ভালো হয়েই যায়, তাই না? नहीं तो शुभ भावना, शुभ कामना, इस संकल्प शक्ति में बहुत शक्ति है। देखो आप सभी आए बाप दादा के पास, पहला दिन याद करो बाप दादा ने क्या किया। चाहे पतित आए, चाहे पापी आए, चाहे साधारण आए, भिन्न भिन्न वृत्ति वाले, भिन्न भिन्न भावना वाले आए, बाप दादा ने क्या किया, शुभ भावना रखी ना। তাই না? আমরা কেমন এসেছিলাম বাবার কাছে, আমরাও পাপি তাপিয়ে এসেছিলাম, কিন্তু বাবার পজিটিভ কথা আমাদেরকে পাল্টে দিল। একটু একটুই সহি, কিন্তু পরিবর্তন তো আসলো না। शुभ भावना रखी ना, मेरे हो मास्टर सर्वशक्तिमान हो, दिल तखत नशीन हो, यह शुभ भावना रखी ना। বাবা বলল না তুমি আমার হৃদয়ের অধিকারী, তুমি আমার হৃদয় সিংহাসনের অধিকারী বাচ্চা, আর আমি অশুভ থেকে শুভ হয়ে গেলাম, তাই না? তো বাবা বলছেন বাবার থেকে শেখো, তোমরা তো বাবার বাচ্চা। তো বাবা যদি আমার হাজার অশুভকে হজম করে নিয়ে আমাকে মিষ্টি বাচ্চা করে হৃদয়ের বাচ্চা বলে আমাকে জায়গা দিল, তো আমারও তো তাই রিটার্ন দিতে হবে। তো রিটার্ন তো বাবাকে দেব না, রিটার্ন তো আমার, তাই না? যে নতুন বাচ্চা যে, তাই না, তাদের প্রতি দেব, বাবার বাচ্চাদের প্রতি দেব, তবে তো রিটার্ন হলো পালনার। तो बाप ने कहा क्या कि हे पापी क्यों आए हो। बाबा बोलो हे पापी आत्मा क्यों एले। शुभ भावना रखी मेरे बच्चे, मास्टर सर्वशक्तिमान बच्चे, जब बाप ने आप सबके ऊपर शुभ भावना रखी, शुभ कामना रखी, तो आपके दिल ने क्या कहा, मेरा बाबा, তাই না? বাবা রিজেক্ট করলো না, আপন করে নিল, তবে তো আমার দিল থেকে বেরোলো মেরা বাবা। তো আমিও যদি কারো অশুভ দেখে তাকে রিজেকশন দিই, তাকে রিজেক্ট করে দিই, রিজেক্ট করে কমেন্ট করি,
তো সে কোনো দিন আমাকে সম্মান করতে পারবে হৃদয়ের থেকে, ভালোবাসতে পারবে? बाबा बोलছেন, बाप ने क्या कहा, मेरे बच्चे ऐसे ही अगर शुभ भावना शुभ कामना रखेंगे तो क्या दिखाई देगा, मेरा कल्प पहले वाला मीठा भाई मीठी सिकिलधे बहन तो परिवर्तन हो जाएगा। तो बाबा बोलছেন शुभ भावना রাখো, পরিবর্তন অবশ্যই হয়ে যাবে, রিজেকশন দিও না। बाबा बोलছেন तो इस वर्ष में कुछ करके दिखाना, सिर्फ हाथ नहीं उठाना। तो बाबा बोलছে এইবারে যেন আবার বাবাকে বলতে না হয়, তাই না? করেই যেন দেখাই। কি করব? হোয়াই হোয়াই করব না, বাহা বাহা করব, কোশ্চেন মার্ক আশ্চর্য মাত্রা দেব না, বিন্দি লাগাব, তাই না? অশুভ দেখব না, শুনব না, শুভ শক্তিকে বলিয়ান করব, নিজের শুভ শক্তি বাড়াব, অশুভের প্রভাবে প্রভাবিত হব না। बाबा बोलছেন हाथ उठाना बहुत सहज है, मन का हाथ उठाना क्योंकि बहुत काम रहा हुआ है। बाबा बोलছেন অনেক কাজ আছে, মন থেকে হাত তোলো আর কাজ করো। बाप दादा तो नज़र करते हैं विश्व की आत्माओं के ऊपर तो बहुत तरस पड़ता है। बाबा तो सब आत्माদের অবস্থা দেখে দেখে বাবার হৃদয়ে করুণাতে ভরে যাচ্ছে। বলছে কবে আমার বাচ্চাগুলো তৈরি হবে ইষ্টদেব দেবীগুলো, কবে উদ্ধার হবে এই আত্মাগুলোর। अब प्रकृति भी तंग हो गई है। অনেকবার বলেছি প্রকৃতি ডিস্টার্ব হয়ে গেছে, ইমব্যালেন্স হয়ে গেছে। বাবাকে বলছে বাবা সামলাতে পারছি না, আমাকে সেট হতে দাও, তাই না? তো ভাবো কারো বমি পাচ্ছে আর তাকে বলা হচ্ছে দাঁড়াও, করবে না, চেপে রাখো, তো কেমন লাগবে, তাই না? প্রকৃতির হৃদয়ে জ্বলছে, কোথায় জ্বালামুখী ফাটাবো, আমি ভিতরে চেপে রাখতে পারছি না, আগুন কোথায় বের করব বলো। আর বাবা তাকে কি বলছে? বলছে দাঁড়াও, একটু চেপে রাখো, তাই না? तो बाबा बोलছেন अब प्रकृति भी तंग हो गई, प्रकृति खुद तंग हो गई है, तो क्या करें। যে ধরে রেখেছে মানুষ সৃষ্টিকে সেই বলছে আর মানুষ সৃষ্টির পাপের ভাড়া, এত এক্সপ্লয়টেশন আর নিতেই পারছি না ভগবান। তো যে ধরে রেখেছে সেই যদি হার মেনে যায় তো কি অবস্থা হবে মানুষ সৃষ্টির। तो प्रकृति खुद तंग हो गई है, तो क्या करें, आत्माओं को तंग कर रही है। যেখানে অতিরিক্ত ডিস্টার্ব হয়ে যাবে প্রকৃতি, তো সেখানে সে আত্মাগুলোকে তো পরেশান করবেই। और बाप बच्चों को देख के तरस में आ जाते हैं, आप सबको तरस नहीं आता। বাবা বলছেন দুনিয়ার মানুষের দুঃখ অশান্তির করুণ বিলাপ আসলে আমরা শুনি না তো। মাঝে মাঝে বাবা কোনো কোনো বাচ্চাকে সাক্ষাৎকার করায়, তখন একদম কান বন্ধ হয়ে যায়, এত চিৎকার, বুক ফটা চিৎকার, তাই না? আসলে আমরা শুনি না তো, ওই জন্য নিশ্চিন্তভাবে ঘুমাই, না হলে অমৃতবেলা কেউ ঘুমাবে না, সে দেবেই, সকাশ তো দেবেই। तो आप सबको तरस नहीं आता, सिर्फ खबर सुनकर चुप हो जाते हो, बस इतनी आत्माएं चली गई, वो आत्माएं संदेश से तो वंचित रह गई। बाबा बोलছেন সংকল্প চলে, এত আত্মা চলে গেল, বেচারাগুলো মেসেজও পেল না, এবার ওরা তো অতৃপ্ত হয়ে যাবে, তাই না? যারা অকালে মৃত্যু হবে তারা কি হবে? তারা তো অতৃপ্ত হয়ে গেল, তাদের তো জন্মও হবে না, তারা তো যেখানে যেখানে অ্যাটাচমেন্ট ঘুরতে থাকবে, তো বেচারার মুক্তি পাবে কখন? तो बाबा बोलছেন अभी तो दाता बनो, रहम दिल बनो, यह तब होगा, रहम तब आएगा जब इस वर्ष के आरंभ से अपने में बेहद की वैराग्य वृत्ति इमर्ज करो, তাই না? বাবা বলছেন এবার কি দরকার বাবার? দুনিয়ার থেকে বেহদের वैराग्य वृत्ति, बेहद की वैराग्य वृत्ति, यह देह की देह भान की स्मृति, यह भी बेहद के वैराग्य की कमी है।
তাই না? বাবা বলছেন যতক্ষণ আমি দেহ দেহ বলে মনে থাকবে আমার, আমি যে আত্মা জ্যোতি, আমি যে সঙ্গম যুগের, তাই না, ব্রাহ্মণ সো ফরিস্তা, সাক্ষাৎকার মূরত ইষ্ট দেব দেবীর রোল আছে আমার সামনে, আমার রোল ভুলে যাব, নিজেকে আত্মা বলে মনে করব না, আর কলিযুগের যেই লৌকিকে থাকি সেটাই আমার আমার করে বসে থাকবো। तो बाबा बोलছেন छोटी छोटी हद की बातें स्थिति को डगमग करती है, তাই না? কখন ডগমগ হয়? যখন নিজেকে কলিযুগের মানুষ মনে করি, সঙ্গম যুগী আত্মা ভুলে যাই, নিজের রোলকে ভুলে যাই, যে কি রোল আছে আমার ভবিষ্যতে, সে রোলকে ভুলে যাই, আর ছোট্ট ছোট্ট কথা, এই জীবনের কলিযুগী কথাগুলোকে দেখতে থাকি, তখন স্থিতি ডগমগ হয়ে যায়। कारण बेहद की वैराग्य वृत्ति कम है, लगाव है, তাই না? কিসের জন্যে ডিস্টারবেন্স? अटैचमेंट। वैराग्य नहीं है, लगाव है। जब बिल्कुल बेहद के वैरागी बन जाएंगे, वृत्ति में भी वैरागी, दृष्टि में भी बेहद के वैरागी, संबंध संपर्क में, सेवा में, सब में बेहद के वैरागी, तभी मुक्ति धाम का दरवाज़ा खुलेगा। আবার বাবাকে ভুল বুঝবে না। অনেক বাচ্চারা আবার শোনে বাবা তো বলেছে বৈরাগী হতে, তো আর বাড়ির লোকের সঙ্গে কথাই বলবো না, সাইট। এই বৈরাগ্য বাবা বলেনি। বাবা বলেছে তোমার বৃত্তিতে বৈরাগ্য, তোমার ইচ্ছাতে বৈরাগ্য, তাই না? আমার কারোর থেকে কিছু চাওয়া পাওয়া নেই, আমার কাউকে দেখা দরকার নেই, তাই না? এর থেকে বৈরাগ্য, ড্রামার থেকে বৈরাগ্য, মানুষের রোলগুলোর থেকে বৈরাগ্য, তাই না? বাবা বৈরাগী হয়েছে বলে সেই সাধু সন্ন্যাসীদের মতন কাণ্ড করতে লাগবেন না, সে বৈরাগ্য বাবা বলেন। তো কিসে কিসে বৈরাগ্য? বৃত্তি মে বৈরাগী, দৃষ্টি মে বৈরাগী। তো দৃষ্টিতে বৈরাগ্য আসবে কি করে? যখন দেহ দেখব না, আত্মা দেখব। সম্বন্ধ সম্পর্ক মে বৈরাগ্য, তো সম্বন্ধ সম্পর্কে বৈরাগ্য আসবে কি করে? যখন বুঝবো যে এগুলো আমার সম্বন্ধী না, আমার ছেলে মেয়ে, আমার নাতিপোতা, আমার অমুক, আমার তমুক না, সব বাবার বাচ্চা, সব বাবার কাছে অর্পণ করে দিয়েছি, আমি তো কেয়ারটেকার, রাখাল, আমি রাখালের কাজ করব, আমি দায়িত্ব পালন কাজ করব। বাবা বলল না নিমিত্ত হয়ে কাজ করব, আমি তো নিমিত্ত মাত্র, কেয়ারটেকার। সেবা মে বেহাদ কে বৈরাগী, তো সেবা করব কিন্তু প্রতিদানে, আমার কিচ্ছু চাই না, কেউ মহিমা করলে নেব না, বাবা বাবাকে দাও, আমাকে দিও না, আমার ভিতরে অহংকার চলে আসবে। অহংকার হজম করা খুব কঠিন ব্যাপার, তাই না? বাবা বলে না সূক্ষ্মতেও অহংকার চলে আসবে, এই জন্যে সঙ্গে সঙ্গে ট্রান্সফার টু বাবা। না বাবা, এটা যেন আমার সংকল্পেও না ঢুকে যায় যে আমি করেছি, আমি করিনি, বাবা আমাকে দিয়ে সেবা করিয়ে নিয়েছে, তাই না? তাই জন্যে থ্যাঙ্কস টু বাবা, তুমি যদি ইউজ না করতে তো আমি সেবাটা করতে পারতাম না, আমি সে যোগ্য ছিলাম না, তাই না? तो सेवा में सब में बेहद के बैरागी, तभी मुक्ति धाम का दरवाज़ा खुलेगा। तो बुझलाम, বৃত্তিতে বৈরাগী, দৃষ্টিতে বৈরাগী, রিলেশনশিপে বৈরাগী, সেবাতে বৈরাগী, যখন চারটে জায়গা বৈরাগ্য চলে আসবে তখন मुक्तिधामेर गेट खुलবে। अभी तो जो आत्माएं शरीर छोड़कर जा रही हैं, फिर जन्म लेगी, फिर दुखी होगी, अब मुक्ति धाम का गेट खुलने के निमित्त तो आप हो ना। तो যত মহারথীরা চলে গেছে তারা কি করেছে? তারা তো জন্ম নিয়ে নিয়েছে, তো ওরা তো ছোট বাচ্চা, এখন ওরা তো মুক্তিধামের গেট খুলবে না, ওরা আদি করেছে, ওরা শুরুয়াত করেছে। মুক্তিধামের গেট খুলবে কারা? আমরা। অন্তের রোল আমাদের আছে, আদির রোল করনেওয়ালা ওরা সব চলে গেছে। ब्रह्मा बाप के साथी होना,
तो बेहद के वैराग्य वृत्ति है गेट खोलने की चाबी। अभी আর সেই গেট কি করে খুলবে? যখন আমরা বেহদের বৈরাগী হয়ে যাব। চারটে জিনিসে বৈরাগী। चाबी नहीं लगी है, चाबी तैयार ही नहीं की है, ब्रह्मा बाप भी इंतजार कर रहा है, एडवांस पार्टी भी इंतजार कर रही है, प्रकृति भी इंतजार कर रही है, तंग हो गई है बहुत। देखो बाबा 3 बार बोले दिल, प्रकृति खूब परेशान हो गेছে, बार बार पारमिशन চাইছে, আমাকে পারমিশন দাও আমি নিজেকে ঠিক করি, তাই না? অ্যাডভান্স পার্টির আত্মারা বলছে আর কতক্ষণে শতযুগ শুরুয়াত হবে। ব্রহ্মা বাবা অপেক্ষায় আছে। বাবা বলছেন মায়া भी अपने दिन गिनती कर रही है, মায়াও বুঝে গেছে আমার আর বেশি দিন পাট নেই। अभी बोलो हे मास्टर सर्वशक्तिमान, बोलो क्या करना है। देखो कि बोलছে बाबा, बोलो हे मास्टर सर्वशक्तिमान, बोलो क्या करना है। बोलो कभी बेहদের বৈরাগী হবে बोलो, तबे तो गेट खुलबे। इस वर्ष में कोई नवीनता तो करेंगे ना, नया वर्ष कहते हैं तो नवीनता तो करेंगे ना। अभी बेहद के वैराग्य की मुक्ति धाम जाने की चाबी तैयार करो। बाबा बोलছে বেহদের বৈরাগ্য বৃত্তি ধারণ করো। আর কিভাবে ধারণ করব? চারটে জিনিসে বাবা তো বুঝিয়ে দিল। आप सभी की को भी तो पहले मुक्ति धाम में जाना है ना, ब्रह्मा बाप से वायदा किया है, साथ चलेंगे, साथ आएंगे, साथ में राज्य करेंगे, साथ में भक्ति करेंगे, তাই না? ব্রহ্মা বাবা প্রমিস করেছে না বাচ্চাদেরকে, সাথে যাব, সাথে রাজ্য করব, দাপরের থেকে সাথেই ভক্তি করব, সাথ সাথ থাকবো, কাছাকাছি থাকবো, তাই না? সব বাবার বাচ্চারা কি আছে, সব কাছাকাছি থাকবে সব সময়, তাই না? तो अभी तैयारी करो। इस वर्ष में करेंगे कि दूसरा वर्ष चाहिए? बोलो এই বছরে হয়ে যাবে বেহদের বৈরাগী না আরেকটা বছর লাগবে? बोलो হয়ে যাবে? जो समझते हैं इस वर्ष में अटेंशन प्लीज बार बार करेंगे, वो हाथ उठाओ। जे এই বছর अटेंशन देवे बार बार हाथ उठाओ। करेंगे फिर तो एडवांस पार्टी आपको बहुत मुबारक देगी, वो भी थक गए हैं। अच्छा टीचर्स क्या कहती हैं, पहली लाइन क्या कहती है? पहले तो पहली लाइन के पांडव और पहली लाइन की शक्तियाँ जो करेंगे वो हाथ उठाओ। आधा हाथ नहीं, आधा उठाएंगे तो कहेंगे आधा करेंगे। आधा हाथ तुलले बाबा की देखबे कि बुझबे जे आधा करब पुरो करब ना। तो हाथ तुलले केमन तुलते हबे, पुरो तुलते हबे। तो अच्छा मुबारक हो, मुबारक हो। लंबा हाथ उठाओ। अच्छा डबल विदेशी हाथ उठाओ। 1-2 में देखो किसने नहीं उठाया है, तो हाथ तोलो, लंबा हाथ तोलो। बेहদের বৈরাগী হবই, लंबा हाथ तोलो, लंबा हाथ। तो अच्छा यह सिंधी ग्रुप भी हाथ उठा रहा है, कमाल है। आप भी करेंगे, सिंधी ग्रुप करेंगे तब तो डबल मुबारक हो। बहुत अच्छा। 1-2 को साथ देकर शुभ भावना का इशारा देते, हाथ में हाथ मिलाते करना ही है, তাই না? কেউ সঙ্গে চলতে চাইছে না, বাবা বলছে তাকে নেগেটিভ চলছে সংকল্প পজিটিভ বানাও, আর সঙ্গে হাত মিলিয়ে বলো ছাড়ো এইগুলো, চলো পুরুষার্থ করো, এগুলো ছাড়ো। কেউ যদি নেগেটিভ শোনায় কি বলো, বলো ছাড়ো এইগুলো, চলো সামনে চলো, তাই না? अच्छा सभा में कोई ने आवाज़ की, सब बैठ जाओ, नथिंग न्यू। अभी अभी 1 सेकंड में बिंदु बन बिंदु बाप को याद करो। तो चलो परम धाम बिंदु हो गलाम, ज्योतिर्बिंदु आत्मा चकचक करছে কপালে একদম। চলো পরম ধাম। শিব বাবা সূর্যের মতন লাল আলোর জগৎ, আমি আত্মা জ্যোতি শিব বাবার একদম কাছে, ফাউন্টেনের মতন ঝর্ণার মতন লাইট আর লাইট পড়ছে আমার মধ্যে। আমার থেকে
পুরো সারা লাল আলোর ব্রহ্মলোকে সমস্ত কল্পবৃক্ষে সমস্ত আত্মার কাছে ঢেউর মতন চলে যাচ্ছে আলো, লাইট আর লাইট। বাবার লাইট আমার আত্মার উপরে, আর আমাদের দুজনের লাইট সারা ব্রহ্মলোকের উপরে, कल्पवृक्षेर समस्त आत्मार ऊपर। तो अभी अभी 1 सेकंड में बिंदु बन बिंदु बाप को याद करो और जो भी कोई बातें हों उसको बिंदु लगा दो। बाबा बोलছে दुनियार जा किछु कथा माथार मध्य घुरছে बिंदु লাগিয়ে দাও, बस बिंदु बाबा के याद करो, लगा सकते हो। बस 1 सेकंड में मैं बाबा का, बाबा मेरा। अच्छा, अभी चारों ओर के सर्व नए युग के मालिक बच्चों को, तो बाबा आज के कादेर के दिच्छेन, आज के तो शुरूते ही बाबा बोलेছেন स्वर्ण जुगेर स्वर्ण कापड़ परे निजेके देखो। तो बाबा आज के याद प्यार दिच्छेन नवजुगेर मालिक बाच्चादेरके। चारों ओर के नए वर्ष मनाने के उमंग उत्साह वाले बच्चों को सदा उड़ते रहना और उड़ाते रहना, ऐसी उड़ती कला वाले बच्चों को। बाबा बोलছেন चलते चलते रास्तार मध्य कत छोटो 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 साइट सीन, कत काउके देखे देखे पार करार रास्ता। बाबा बोलছেন 1 सेकेंडे ऊपर ऊपर उड़े चले जाओ, তাই না? আর চলতি কলাতে আর থাকবে না, এবার উড়ে উড়ে পুরুষার্থ করো, ফরিস্তা হয়। ऐसी उड़ती कला वाले बच्चों को सदा तीव्र पुरुषार्थ द्वारा विजय माला के मण के बनने वाले विजयी रत्नों को। तो কি বলল বাবা আজকে তীব্র পুরুষার্থী মানে কি হবে? 4টে শব্দ বাবা বলেছে, কার মনে আছে? নিমিত্ত, নির্মাণ, নির্মাণ আর নির্বাণ। মনে থাকবে? এই 4টে যদি ধারণ করে নিয়েছি तो तीव्र पुरुषार्थ बाढ़ते थाकबे, रोज अनुभव होते थाकबे। और बाबा बोलो सदा तीव्र पुरुषार्थ द्वारा विजय माला के मणके बनने वाले विजयी रत्नों को। तो जार मध्य 4टी क्वालिटी एसे गेल से होच्छे विजयी रत्न, विजय मालार दाना। तो बाप दादा का नए वर्ष और नए युग की दुआओं के साथ साथ पद्म गुना थालियां भर भर के मुबारक हो, मुबारक हो। एक हाथ की ताली बजाओ। अच्छा, वरदान एकाग्रता के अभ्यास द्वारा एकरस स्थिति बनाने वाली सर्व सिद्धि स्वरूप भव। जहाँ एकाग्रता है वहाँ स्वतः एक रस स्थिति है। एकाग्र माने सब समय आमार आगे एक एक को आगे रखना, एटा हलो एकाग्र। तो सब समय आमार सामने बाबा, तो बाबा बोलছেন स्थिति एकरस। और जेखाने बाबा के देखा शोना बदले दृष्टि अन्य दिके घुरलो सेखाने स्थिति एकरस थाकबे ना, अप डाउन शुरू। एकाग्रता में संकल्प, बोल और कर्म का व्यर्थपन समाप्त हो जाता है। तो बाबा बोलছেন बार बार एकटार उपरे अटेंशन, जे आमार एक बाप दूसरा ना कोई। बाबार थेके सुनबो, बाबा जेटा बोलছে करबो, काउके देखबो ना। तो बाबा बोलছেন ताहले समर्थ पावरफुल बाच्चा हये जाबो। एकाग्रता अर्थात एक ही श्रेष्ठ संकल्प में स्थित रहना, जिस एक बीज रूपी संकल्प में सारा वृक्ष रूपी विस्तार समाया हुआ है। एकाग्रता को बढ़ाओ तो सर्व प्रकार की हलचल समाप्त हो जाएगी। तो सब किछुते एक बाबा सामने, एकाग्रता को बढ़ाओ। तो बाबा बोलছে মনের सब हलचल समाप्त, सब संकल्प, बोल और कर्म सहज सिद्ध हो जाएंगे। इसके लिए एकांतवासी बनो। स्लोगन एक बार की हुई गलती को बार बार सोचना अर्थात दाग पर दाग लगाना, इसीलिए बीती को बिंदी लगाओ। बाबा बोलছেন कोनो भूल হয়ে গেছে, कोनो बाजे दृश्य হয়ে গেছে, बाबा बोलছেন बार बार यदि ওটা স্মৃতিতে আনি
তাহলে ঘায়ের উপরে ঘা, ঘায়ের উপরে ঘা, তাই না? দাগ আরও গভীর হয়ে যাবে। ওই জন্যে বাবা বলছেন बिंदी लगाओ। হয়ে গেল बिंदी। अव्यक्त इशारे कंबाइंड रूप की स्मृति से सदा विजयी बनो। जैसे इस समय आत्मा और शरीर कंबाइंड है, ऐसे बाप और आप कंबाइंड रहो। बाबा बोलो ना, एक के सब समय कंबाइंड থাকবে, एक के आगे রাখবে तो हलचल समाप्त। सिर्फ यह याद रखो कि मेरा बाबा। अपने मस्तक पर सदा साथ का तिलक लगाओ, তাই না? সব মাতারা এখানে বিন্দু লাগায় না, তো এই বিন্দুটা কার জন্যে লাগায়? সাথীর জন্য, তাই না? তো বাবা বলছেন যে বিন্দু লাগাও, মানে আমি একলা নই, আমার সঙ্গে বাবা। जो सुहाग होता है, साथ होता है, वो कभी भूलता नहीं। तो साथी को सदा साथ रखो। अगर साथ रहेंगे तो साथ चलेंगे। साथ रहना है, साथ चलना है। हर सेकंड, हर संकल्प में साथी है, তাই না? তো বাবাকে সাথী বানাও, মেরা বাবা, তাই না? তাহলে বাবা বলছেন কম্বাইন্ড থাকবো তো পুরুষার্থে আগে বাড়তে থাকবো, কোনো হল চলে আসবো না। ঠিক আছে, ওম শান্তি। খুব পাওয়ারফুল মুরলি আজকে। সবাই অবশ্যই মিনিমাম একবার তো ভালো করে রিভাইজ দেব, তাই না? এক একটা লাইন ভালো করে পড়বো, বুঝবো আর ধারণ করব, না হলে পরমধামের গেট খুলবে না, তাই না? বাবা আমাদের অপেক্ষায় বসে আছে, তাই না? ইষ্ট দেব দেবীরা তৈরি হবে না, তো আজকে যে সত্যিকারের ইষ্ট দেব দেবীর রোলওয়ালা আত্মা হবে, সে আজকে রিভাইজ করবে আর এটা 7 দিনের জন্য হোমওয়ার্ক করে নিজেকে তৈরি করবেই, তাই না? ঠিক আছে, ওম শান্তি।